안돼 안돼. 아니 콩을 어떻게 하나도 안 돼. 난 다 뺏어 먹었어. 자랑이야? 나이가 몇인데 편식을 엄마 있나 나이가 몇인데 편식을 주말이 저씨 당근도 안 먹어. 나 이제 네 남편 아니야. 나한테 이래라 저래라 하지. 안가 왔어요. 저는 지금 공부하러 메가커피 왔어요. 크로플을 서비스로 주셨어요. 점장님. 어이구. 크림을 떨어뜨렸어요. 찍으려다가. 이거 먹어볼게요. 진짜 찐 맛있어. 이건 얘 거고 이게 제 거예요. 바닐라 아이스 라떼. 아이스 바닐라 라떼. 너 뭐라 했냐? 여러분 그거 알죠? 앞에서 웃으면은 더 웃음이 나오는 거. 일반 캠만 보잖아? 아니 일반 캠으로만 찍잖아? 그럼 그냥 이거에 익숙해져가지고 앞머리를 내려야겠어요. 그러면 일반 캠도